はい。スタジオには K-POP バーチャルアイドル、フレイブのメンバー、ノアさん、そしてハミンさんが来てくれました。ようこそ、おそうせよー。おはようございます。僕たちは、プレイバー。まず、リスナーの皆さんに、お互いを紹介し合うっていう形で紹介お願いします. 이제 서로 자기소개가 아닌 서로의 멤버 소개를 해주시는 시간을 가져보도록 하겠습니다. 네, 저희 하민이 같은 경우는요, 플레이브노 세코 데스. 그리고, 세코. 그리고 또 이 친구는 또 저희 팀에서 래퍼, 그다음 댄서, 그다음 안무를 맡고 있고요. 보통 안무를 되게 많이 짜는데, 진짜 너무 잘 짜고 안무를 보면 되게 황홀해요. 그래서 밤비랑 둘이 같이 되게 열심히 하고 있고요. 또 되게 순발력이 좋아갖고 재치도 있고 엄청 재밌고 엄청 웃겨요. 그래서 가장 웃긴 멤버가 아닌가라고 생각하고 있습니다. ハミーは僕たちブレイブの末っ子です。そして、ラッパーでもあり、ダンサーでもあり、そして振り付けもたくさん、手掛けているんですね。で、振り付けを見ると本当にもう上手で、もう見ているとうっとりしてしまいますね。バンビさんと一緒に振り付けを担当してるんですけれども、瞬発力もありますし、なんといっても面白いです。僕たちのグループの中で多分一番面白いメンバーだと思います。はい、そういうプレッシャーを今たっぷり感じてからの、プレイブで一番面白いメンバー。はい。ハミンさんの、世界初公開ですよね。世界최초 공개하는 거죠. 일본 개그. はい。始めましょうか。マイクチェックです。ありがとう。お願いします。普段マイクチェックするとき、僕が、主に、ありがとう、おめでとうっていう風にマイクチェックするんですけど、さっきお二人がそのチェックしてるところを聞いて、それをすぐ真似してくださいました。감사합니다. 감사합니다. 하민さんから노아さんの紹介ですね. 네, 일단 우리 노아 형은 예준이 형과 함께 플레이브의 맏형이고요. 멤버들이 정말 의지할 수 있는 아주 큰 나무 같은 버팀목입니다. 작곡가이자 프로듀서의 역할도 하지만, 일할 때 굉장히 카리스마 있고 방향감을 잘 잡아주는 그런 형들이고, 또 보컬로서 또 안무로서 무대에서 정말 경지에 이른 것 같은 아주 멋있는 카리스마를 가진 형들이지만 또 평소에는 웃음도 많고 은근히 허당이라고 생각이 드는 그런 친근한 그런 멤버입니다. まずノアさんはイェジュンさんと一緒にプレイブの最年長なんですね。そしてメンバーたちが頼れる大きな木のような本当に支えになってくれています。そして作曲家でもあり、振り付けも担当してるんですけれども、仕事をするときにはカリスマ性を持って方向性をしっかりと決めてくれるんですね。そしてボーカルにしても振り付けにしてももう境地に達したようなステージを見せてくれます。でも普段はとっても面白くて天然のところもあるようなとても親しみやすいところがあります。バーチャルの姿で活動されてるんですけど、いいところとちょっと難しいところがあると思います。 우선 저희는 버추얼 아이돌이면서 또 저희가 또 사실 외계인이라고 얘기를 하고 다니거든요. 왜냐면 지구에 살지 않기 때문에. 저희가 좀 다른 건 마법을 쓸 수 있어요. 그래서 무대에서 뭐 순간이동을 한다든지 아니면은 뭐 차를 타고 나타난다든지, 하늘에 나는 자동차, 아니면은 뭐 갑자기 옷을 중간에 갈아입는다든지, 뭐 요런 되게 하늘에 난다든지 뭐 여러 가지를 하는데, 특히 이번에 카쿠렌보 쇼케이스 때 저희가 또 되게 이런 연출들 되게 많이 보여드렸어요. 그래가지고 아마, 보시는 분들이 되게 흥미있게 접근하시기 좋을 것 같고, 또 딱히 힘든 점이라고 하면은 저는 사실 크진 않은 것 같아요. 僕たちはバーチャルアイドルなんですけれども、宇宙人なんですね。地球には住んでいないので宇宙人ということになるんですけれども、僕たちは魔法も使います。例えば瞬間移動もできますし、車に乗って現れてステージの途中で衣装を着替える、服を着替えることもできますし、空を飛んだりすることもできるんですね。それはショーケースでもそのような演出を皆さんに見ていただきました。ですので見てくださる方は興味を持って僕たちに親しみを感じてくれるというふうに思います。大変なことはそんなにたくさんないです。 네, 노아 형이랑 같은 생각이고 저도 그리고 제가 생각하는 버추얼 그룹의 좋은 점은 아무래도 재미있는 세계관이 좀 많이 담겨져 있다. 그리고
소통을 하면서 팬분들과 좀 서사를 좀 확장해 나가면서 좀 재밌는 활동을 하는 점이 굉장히 좋은 점 같고, 힘든 점이라기보다 힘들었던 점은 처음에 나왔을 때 이제 대중분들이 저희를 그렇게 어떻게 생각할지 몰라서 저희가 좀 설득하는 과정이 좀 힘들었던 점이었던 것 같습니다. 僕も、ノアさんが言った通りだと思っているんですけれども、さらにいい点というのは、とても、面白い、興味深い世界観を持っているという、ことですね。そして、ファンの皆さんとコミュニケーションを取りながら、どんどん僕たちの物語を拡大させていける、ところだと思います。大変なことというか、大変だったことは、初めに僕たちが登場した時に、大衆の皆さんがどんな風に僕たちのことを考えてくださるのか、それを説得するのが大変でした。で、今回の日本活動に、合わせて、そういう日本リミティッドビジュアルか、そういう音楽的な面に関しても、普段今まで韓国で見せたことのないジャンルを準備されたりってしたところはありますか? 우선 곡 같은 경우는 저희가 이번 작업할 때 J-팝을 진짜 많이 들었어요. 그래서 J-팝이 또 밴드 사운드가 진짜 엄청 좋기로 유명하잖아요. 그래서 되게 밴드 사운드를 많이 찾아보고, 그래서 저희의 강점인 이 원래 밴드 사운드를 더 J-팝스럽게 하기 위해서 정말 많은 곡을 들었고, 그래서 제 기준 제가 들었을 때는 되게 잘 녹여낸 것 같아서 일본 팬분들이 들어보시면 아마 엄청 좋다고 느끼실 것 같아요. 그래서 우선 그런 게 조금 강점이지 않나 생각을 하고, 거기에 또 사실은 밴드 사운드의 안무가 있기가 되게 어려운데 또 이 친구들이 그 안무를 되게 애니메이션의 서사처럼 잘 만들었어요. 그래서 제목이 카쿠렌보 숨바꼭질인데 누가 봐도 숨바꼭질의 그런 애니메이션의 뭐라 그래 막 풍파를 거치는 그런 느낌이 들어있어서 아마 보시는 재미가 있을 거라고 생각합니다. 今回、曲作りに関しては、もう J-POP を本当にたくさん聴きました。日本はバンドサウンドがとても有名ですよね。ですので、さらに日本のバンドサウンドを探して、たくさん聴きました。そして僕たちの元々の強みである、僕たちならではのバンドサウンドと、それから J-POP らしさもそこに加えようというふうに思いました。その点では今回うまく、それが完成されたと思っていますし、日本の皆さんにも気に入ってもらえると思っています。そういったところが僕たちの強みでもあるんですけれども、さらには、バンドサウンドというと、普通だったら振り付けが入らないと思うんですけれども、振り付け入れるの難しいと思うんですけれども、今回はアニメーションの雰囲気の振り付けを取り入れてみたんですね。このかくれんぼという曲を聴いていただければ、誰が見てもアニメーションの動きを思い出させるような、そんな振り付けになっていると思います。では、ここまでは、フェイブのメンバーのノアさん、ハミンさんのインタビューでした。감사합니다。ありがとうございます。